హలో ఫ్రెండ్స్, ఇవాళ మనకి కస్టమర్ అనేది కాల్ చేయడం జరిగింది. వాళ్ళది 5000 లీటర్స్ వాటర్ ట్యాంక్ కొత్తది పైకి ఎక్కిస్తుంటే డ్యామేజ్ అయింది ట్యాంకు. అయితే వాళ్ళు రిటర్న్ తీసుకొని అన్నాడు షాప్ అతను. అయితే ఆన్లైన్లో చూస్తే మన కంపెనీ అయితే కనిపించింది వాళ్ళకి. వాళ్ళు మనల్ని పిలవడం జరిగింది కాల్ చేసి. మనము దానికి ఇన్సైడ్ అవుట్ సైడ్ వెల్డింగ్ చేస్తామని చెప్పాము. వాళ్ళు చాలా హ్యాపీగా ఫీల్ అయ్యారు. మీరు కూడా ఏదైనా